기침하다 갈비뼈에 금이 갔단 말이 믿어지시나요? 날씨가 갑작스럽게 추워지면 주변에서 종종 듣게 되는 말인데요. 이런 말은 농담이나 변명이 아니고 실제로 발생할 수 있는 일입니다. 심하게 기침할 때는 갈비뼈에 금이나 타박상을 입을 수 있기에 경각심을 가질 필요가 있습니다. 대한천식알레르기학회와 한국의학바이오기자협회가 지난 3일 개최한 중증 천식치료 보장성 확대와 의료 전달체계 개선 방안 심포지엄에서 이러한 사례가 보고됐는데요. 사례 보고를 한 환자의 어머니에 따르면 이 환자는 만성천식으로 장기간 고통받아 왔습니다. 어머니는 환자의 상태에 대해 심한 기침에 갈비뼈가 부서지는 건 다반사라고 밝혔습니다. 심한 기침에 의한 갈비뼈 부상은 유명인에게도 예외가 아닌데요. 배우 최정환은 올 4월 유튜브 채널 최정환TV를 통해 갈비뼈 타박상을 당했다는 사실을 알렸습니다. 그는 갈비뼈 타박상과 관련해 기침이 되게 위험하다. 기침하다가 고통이 점점 깊어지더니 갑자기 너무 아픈 거다라며 고백했습니다. 이 증상 이후 실시한 엑스레이 검사 결과는 어땠을까요? 그는 금 안 갔다더라. 이제 칼슘 열심히 먹어야겠다는 각오를 밝혔습니다. 지난해 한 방송에서 방송인 오영실도 기침으로 인한 갈비뼈 골절 가능성에 대해 두려움을 표한 바 있는데요. 현장에서 오영실의 걱정을 들은 라기향 정형외과 전문의는 실제로 기침하다 뼈가 부러질 수 있다라며 70대 여성 환자가 가슴이 아프다고 왔는데 아침에 기침을 3개 하셨다더라. 엑스레이를 찍어보니 갈비뼈에 금이 갔고 골다공증 검사를 했더니 골다공증이 있었다고 전했습니다. 심하게 웃다가 갈비뼈 골절이 될 수도 있습니다. 라기양 전문의는 골다공증이 심한 분들은 기침뿐 아니라 화분을 들다가 허리에 금이 갈 수도 있고 아주 심하게 웃다가도 골절이 될 수 있다. 사소한 충격으로도 금이 가고 부러질 수 있다고 지적했습니다. 기침하거나 웃다가 갈비뼈에 타박상 혹은 골절상을 입을 수 있는 사례가 생각보다 적지 않다는 말인데요. 기침으로 인한 갈비뼈 부상은 만성 천식, 스테로이드 과다 사용, 골다공증 등을 가진 환자들이 특히 조심해야 하지만 평소 건강에 문제가 없다고 생각한 남성에게도 발생할 수 있다는 점 참고하셨으면 좋겠습니다. 이상 헬스 인사이드였습니다. 누가 영상 제보로 돈 번다 그러면 에이, 설마 했지? 근데 진짜 벌었어. 머니캠. 야, 너도 벌 수 있어.